ความหมายของธงกฐินมันเป็นปริศนาธรรม ธงกฐินจะมีแต่สัตว์เดรัจฉาน จะมีเต่า มีกึ่งคนกึ่งปลา และก็มีเสือ มีจระเข้ มีตะขาบ ความหมายตัวนี้มันเป็นปริศนาธรรม เต่าหมายถึงผู้เฒ่า หมายถึงผู้เฒ่าบ่มีปัญญา หมายถึงเป็นเต่าล้านปีนั่นล่ะ ผู้อยู่ในกระดอง ผู้บ่ได้ยินได้ฟังพระธรรม ความหมายของเต่า ผู้เป็นปลากะหมายถึงจะเป็นคนก็บ่เป็น จะเป็นสัตว์ก็บ่เป็น คนพอกะเทิน ก็บ่ได้ยินพระธรรมคำสอนคือกัน ผู้เป็นเสือก็หมายถึงผู้กินบ่ฮู้จักอิ่ม เป็นเสือเหลืองนั่นล่ะ เป็นอลัชชี ผู้บ่ละอายแก่บาป ผู้เป็นจระเข้คือกัน ผู้ห่มเกล็ดแข็ง อาศัยกินในผ้าเหลือง หลอกลวงชาวบ้าน บ่ได้กล่าวความจริง พวกปากกว้าง นี่คือสัตว์เดรัจฉาน บาดนี้ผู้ที่เป็นตะขาบ ธงที่ตัวแทนตะขาบนั่น คือผู้ทอดกฐิน แต่ว่าบ่ฮู้จักกฐิน เข้าใจว่าทอดกฐินเอาโลด หลายขาหลายแข้ง เป็นขบวนการยาวเหยียด บ่จักโค้งจักงอ ตามกันไป นั่นความหมายของตะขาบ